หลายคนต้องอิจฉา เมื่อเอฟซีแฟนคลับพ่อฮักแม่ฮักผู้บ่ประสงค์ออกนาม ควักเงินในกระเป๋าซื้อเครื่องเพชรให้ชุดใหญ่ ถึงว่าฮักแพงจะบ่โด่งบ่ดังเทียบเท่ากับคนอื่น แต่เงินในกระเป๋าของเอฟซีแฟนคลับนั้นหนาเป็นปึก สบายดีเอฟซีแฟนคลับของน้องฮักแพงวรัญญาพร ของสาวน้อยลำเพลินโชว์ เอฟซีของเจบ่าวลาวทั้งสองฝั่งของ บ่ว่าจะอยู่ทั้งฝั่งไทยฝั่งลาว ห่างหายกันไปเป็นอาทิตย์ ในที่สุดกะเกี่ยวเวียนกลับคืนมาอ่านข่าวของน้องฮักแพงอีกแล้วครั้งหนึ่ง ซึ่งเป็นคลิปที่น่ายินดีปรีดา น่าชื่นชมเอฟซีแฟนคลับ และก็ต้องแสดงความยินดีกับน้องฮักแพงวรัญญาพร ยามใดก็มีคนซัพพอร์ต ยามใดก็มีคนมาอุ้มซูเอาตลอดเวลา ถ้าขาดพ่อๆ แม่ๆ ที่จริงใจเหล่านี้ ฮักแพงคงจะเดินบนเส้นทางตัวนี้ค่อนข้างว่ายากเหลือเกิน แต่ยังดีมีผู้ซังก็ยังมีผู้ฮัก ฮักแล้วฮักด้วยความจริงใจ บ่ประสงค์ออกนาม ช่วยเหลือน้องฮักแพงมาตลอดเวลา และครั้งล่าสุดก็คือมื้อวานนี้ มีแม่ฮักบ่ประสงค์ออกนาม ซื้อชุดเพชร ป๊า เจบ่าวลาวเห็นแล้วก็รู้สึกดีอกดีใจ ราคาหลักหมื่นตามที่เบิ่งน่ะ นี่สิเอาให้ทุกคนเบิ่งเด้อ ราคาหลักหมื่นแน่นอน แล้วก็เพจดังๆ ก็เอาไปตีข่าวให้น้องฮักแพงเนี่ย ลงข่าวเห็นบ่เนี่ย ข้อยคิดว่าเป็นมงกุฎธรรมดา แต่ว่ามงกุฎตัวนี้มันบ่ธรรมดาเด้ ลวดลายดอกดวง ดอกไม้ ป๊า เต็มเกือบบ่มีที่วางเลยเฮ้ย ปกติแล้วนะ ชุดเพชรหลายคนใส่มันก็จะเป็นสีแบบขาวๆ หน่อยนึง แต่อันนี้สีสันสวยงาม เจ็ดสีบรรจงเข้าไปในนี่ ราคาเจบ่าวลาวเบิ่งว่า ถ้าถูกสุดอาจจะเคิ่งแสน ท่านผู้ชม เอฟซีแฟนคลับ จนเฮ็ดให้น้องฮักแพงออกมาโพสต์เคลื่อนไหวแบบนี้ นี่นะ โอ้โห ทุกคนเอ้ย น้ำตาจะไหลว่าซั่นเด้ ขอบพระคุณเครื่องเพชรจากแม่ฮักบ่ประสงค์ออกนามนะคะ กราบขอบคุณจากใจของลูกสาวคนนี้ ขอบคุณแม่ที่บ่เคยถิ่มหนูไปไหนว่าซั่นเด้ อยู่ซัพพอร์ต อยู่เคียงข้างหนูมาตั้งแต่วันแรก ทุกสิ่งทุกอย่างที่มอบให้ หนูขอกราบขอบคุณแม่มากๆ เลยนะ ว่าซั่นเด้ มันหยังก็ขอบคุณทุกๆ บทเรียน ทุกการซัพพอร์ต ทุกคำสั่งสอนติชมของแม่ที่หวังดีต่อลูก หนูขอให้แม่มีสุขภาพร่างกายแข็งแรง พบเจอแต่ความสุข ทำมาค้าขาย การงานเจริญรุ่งเรือง เฮงๆ มีความสุขในการใช้ชีวิตตลอดไปนะคะ ขอบคุณพี่ อันหยังนี่ พี่เบลบ่ เจ้าของร้านว่าซั่น โฮมไดมอนด์บ่ ขอนแก่นนะคะ ทำสวยและละเอียดทุกเซตเลย เป็นธุระนำมาส่งให้ถึงที่ ขอบพระคุณมากๆ โอ้ย ข้อยคิดว่าไปซื้อของที่เขาทำสดมาสมพอดอกหวา ท่านผู้ชม มันจึงบ่เหมือนไผและบ่คือไผ ข้อยเห็นนางเอกหมอลำหลายคนใส่ก็จะบ่ลงรายละเอียดขนาดนี้ เป็นมงกุฎเพชรบางๆ น้อยๆ แต่อันนี้สั่งทำโดยเฉพาะ ป๊าดโธ่ สมพอดอก เบิ่งแหม เจ้าของร้านเอามามอบให้เองเลย สั่งทำให้โดยเฉพาะ สมพอ เบิ่งแหม เบิ่งแล้วก็อยากเบิ่งอีก มูลค่าหลักหมื่น 100% ตามที่เจบ่าวลาวเบิ่ง ลงรายละเอียดดอกดวงลวดลาย ป๊า มีฮอดปิ่น มีปิ่นปักผม มีมงกุฎ แล้วก็จะมีอิหยังเกาะ สร้อยที่เป็นย้อยๆ น่าจะห้อยใส่บ่ โอ้ย หลายอย่างเฮ้ย ซึ่งเจบ่าวลาวบ่สามารถเว้าออกมาได้ เพราะว่ามันรายละเอียดเกินไป มันเป็นเครื่องของนักร้องผู้หญิง เจบ่าวลาวก็เลยบ่สามารถฮู้รายละเอียดแบบนั้นเกินไป ท่านผู้ชม เอฟซี แฟนคลับ เดี๋ยวจะไปอ่านความรู้สึกเอฟซี แฟนคลับทั่วไป ว่าจะมีความรู้สึกแนวใดหลังจากฮู้ว่าแม่ฮักผู้บ่ประสงค์ออกนาม ซื้อสั่งทำชุดเพชรใหม่ให้ คอมเมนต์นี้บอกว่า ขอบคุณเช่นกันนะครับ เฮงๆ หมานๆ ปังๆ นะครับ น้องสาวคนสวยคนเก่ง รักนะครับ คอมเมนต์ต่อมาบอกว่า ดีใจด้วยนะ น้องสาว ว่าซั่นเด้ ผู้นี้บอกว่า สวยงามมากจ้า เครื่องเพชร ว่าซั่นเด้ ให้ลูกสาวคนขยันของพ่อๆ แม่ๆ ว่าซั่น คนนี้บอกว่า สวยมากๆ ค่ะ ดีใจกับลูกสาว ว่าซั่นเด้ ผู้นี้บอกว่า รางวัลคนเก่ง ขอบคุณแม่ด้วย ว่าซั่นเด้ สวยมาก อยากใส่เลย ว่าซั่นเด้ คนนี้บอกว่า รางวัลคนเก่ง คนขยันพัฒนาตัวเองอยู่ตลอดเวลา ปังๆ ว่าซั่น ผู้นี้บอกว่า ดีใจกับลูกสาวจัง ขอให้เฮงๆ ปังๆ จากแม่ฮักท่านใดน้อ ขอบคุณแม่มากๆ ที่ดูแลลูกสาว ขอบคุณค่ะแม่ กลางคืนถูกแสงไฟคงจะสวยมาก เฮงๆ ปังๆ จ้า ขอบคุณคุณแม่ที่เอ็นดูลูกสาวนะคะ ยินดีด้วย เป็นหนึ่งไปเลย ว่าซั่น ท่านผู้ชม FC แฟนคลับ นี่บ่แม่นครั้งแรกที่แม่ฮักท่านนี้ลงทุนลงแรงให้น้องฮักแพง ฟังจากที่น้องฮักแพงโพสต์แล้ว เป็นหลายครั้งแล้วที่แม่ฮักคนนี้ให้ ขนาดเป็นเจบ่าวลาวคิดในใจ ถ้ากูให้นะ กูต้องแสดงตัวตนเพื่อเอาหน้าเอาตากูไว้ แต่แม่ฮักท่านนี้นะ มอบสิ่งดีๆ แบบนี้ให้น้องฮักแพงตลอด แต่บ่ประสงค์ออกนามแม้แต่เทื่อเดียว จิตใจแข็งเหมือนหิน ฮักแบบบ่หวังผลตอบแทน ฮักแบบบ่เอาหน้าเอาตาตนเองเลย แม่ฮักแบบนี้หายากที่สุดในโลกเลย ฮักแพงต้องฮักและดูแลแม่ฮักคนนี้เอาไว้ให้ดีก็แล้วกัน อย่าให้ตกไปเป็นแม่ฮักของคนอื่นเป็นอันขาด เจ้าต้องเฮ็ดเป็นคนน่าฮักแบบนี้ และอย่าลืมบุญลุงคุณแม่ฮักคนนี้เอาไว้ให้ดี ข้อยเชื่อว่าแม่ฮักคนนี้จะอยู่ซัพพอร์ตเจ้าตลอดไปแน่นอน ศิลปินคนอื่นเห็นต้องอิจฉาความฮักความแพง แม่ฮักคนนี้มอบให้ฮักแพง 100 เปอร์เซ็นต์แน่นอน ท่านผู้ชม FC แฟนคลับ สำหรับคลิปนี้ก็น่าจะนำเสนอเพียงแต่ส่ำนี้ก็แล้วกัน ฝากทุกคนกดไลค์ กดแชร์ กดติดตามให้แน่ เพื่อจะบ่พลาดคลิปดีๆ แบบนี้ต่อไป โดยเฉพาะคืออย่ากดข้ามโฆษณาเพื่อเป็นกำลังใจให้เจบ่าวลาวแน่เด้อ สำหรับคลิปนี้ขอกล่าวคำว่าสบายดี